ބޮޑުކަމުން އޭނާއަށް ވަނީ އައިސީޔޫގަ ފަރުވާދީފަ. އަދި ހަނީފަށްވެސް ވަރަށް ބޮޑު ޒަޚަމްވެފާވާ ކަމަށް ގަމު ރީޖަނަލް ހޮސްޕިޓަލުން ހާމަކުރޭ. ގާދޫގެ ހުޅަނގު އުތުރު ފަރާތުގެ އަތިރިމަތީގަ ހަދާފައިވާ ފައިބަރު ދޯނި ބަންނަ އޮޑިހަރުގެ ކައިރީގަ ހިނގި މި ހާދިސާ ހިނގަން މެދުވެރިވީ، ފައިބަރު ކުރުމުގަ ބޭނުންކުރާ ކެމިކަލެއް ކަމަށްވާ ރެސިން ހުސްކުރި ދެ ފީފާއެއް ވެލްޑިންކޮށް ބައްދަން އުޅުމުގެ ތެރޭގަ އެ ދެ ފީފާ ގޮވުމުގެ ސަބަބުން. މި ފީފާތައް ގޮވިއަޑު މުޅި ރަށަށް ވަރަށް ބާރަށް އިވިގެން ދިޔަ ކަމަށް މިރަށުގެ މީހުން ބުނޭ. ގާދޫގަ މިއަދު ހިނގި މި ހާދިސާ ހިނގިތާ ގާތްގަނޑަކަށް ގަޑިއެއްހާއިރުގެ ތެރޭގަ އަނިޔާވި ތިން މީހުން ވެސް ގަން ރީޖަނަލް ހޮސްޕިޓަލަށް ގެނެވި ފަރުވާދޭން ފެށުނު. އަދި މީގެ ތެރެއިން އެކެއްގެ ހާލު ބޮޑުކަމުން އޭނާއަށް އައިސީޔޫގަ އެޑްމިޓްކޮށް ފަރުވާދޭން ފެށި. މި ހާދިސާގަ ވެލްޑިން ކުރަން ހުރި މީހާއަށް މާބޮޑު އަނިޔާއެއް ލިބިފަ ނުވާކަން ފާހަގަކުރެވޭ. އަދި އޭނާވެސް ގަން ރީޖަނަލް ހޮސްޕިޓަލްގަ އެޑްމިޓް ކުރެވި ދަނީ ފަރުވާ ދެވެމުން.